వారి చిన్న తోటలో కావ్య రెహానా కలిసి పూల విత్తనాలు నాటారు. ఓ సీతాకోక చిలుక రెహానా వేలికి వాలింది. ఆమె ఆనందంగా నవ్వింది. వర్షం తరువాత వీధిలోని నీటి పొంగులలో వారు కాగితపు పడవలు వదిలారు. రెహానా పడవ వేగంగా పోతున్నదని ఆనందంగా కేకవేసింది. రెహానా ఒక్కోసారి రాణిలా, పులిలా, రోబోట్టుగా తాను వేషధారించేది. ప్రతి వేషానికి కావ్య చప్పట్లు కొడుతూ మురిసిపోయేది. టెర్రస్ పై వారు దుప్పట్టిలో కూర్చుని ఆకాశం చూస్తున్నారు. కావ్య నక్షత్రాలను చూపిస్తుంది. రెహానా ఒక్కో నక్షత్రానికి ఒక్కో కోరిక పెట్టుకుంటోంది. రెహానా అస్వస్థతగా ఉన్నప్పుడు కావ్య ఆమె పక్కన ఉంటూ పాటలు పాడి మెల్లగా తలపై చేతులు వేసింది. వాన తక్కువ అవుతుండగా వారు బయటకు వచ్చారు. ఇద్దరూ చేతులు పట్టుకుని పాకల్లో తడుస్తూ డాన్స్ చేశారు. నిద్రకు ముందు రెహనా కావ్యను బిగిగా హత్తుకుంది. నిన్ను ప్రేమిస్తున్నా అమ్మా అని చెప్పింది. కావ్య కళ్లలో ఆనంద భాష్పాలు.